아는 사람 얘기 그는 그녀린 너를 사랑했대 여느 넘게 만나서도 말하겠대 여자들 앞에서 싱글 일하는 그가 싱글 늘에게도 자랑했대 이뻐 보였나 봐 그의 엄마가 어릴 적 날마다의 줌을 맞잖아 머리부터 발끝까지 넌 버릴 수 속이 없다고 그 정도로 좋았어 너봐 내가 아는 사람 얘기해줄게 변체어 저 사랑하는 그녀와 헤어진다 그냥 아는 사람 힘들고 많이 슬퍼와던데 넌 어떻게 생각해 내 얘기는 절대 아니야 그냥 그냥 아는 사람 얘기